네가 여길 네가 왜 여기 있어? 뭐? 그럼 지금까지 한 건 뭐야? 안 되긴 뭐가 안 돼. 난 특별한 게 좋거든. You don't have to be beautiful. 어떻게 이런 일이 있을 수가 있어? 오늘 엄마 모시고 병원 간다고 하지 않았었어? Just need your body, baby. From dusk till dawn. You don't need an experience to turn me on. 교수님이 오셨어요. 병원에 데려다 드린다고. 나가자. 데이트하자. 그러자고 온 거 아니야? 뭐 그런 평범한 데이트 제대로 해본 적 한 번도 없다고요. 뭔가 안 됐죠, 우리. 2시간 안에 끝날 거야. 기다려. 대체 이게 무슨 짓들이야? 물론 놀라실 거라고 생각했어요. 준이 아빠가 알고 너희 엄마랑 결혼 깬 거 아니야? 너희들 때문에? 죄송합니다. 왔니? 미우가 뭘 잔뜩 사왔다? 라자냐 만들어달라고 그래서 만들고 있는 중이었어. 간단한 건데 왜 이렇게 날 귀찮게 하는지 몰라? 응? 참, 너도 좋아하지? 아니에요. 선우 씨도 같이 먹어요. 맥주도 잔뜩 사왔는데. 그냥 간단한 거 먹으면 되지. 굳이 밥, 찌개, 고기. 촌스럽게. 원래 이렇게 놀러 와서는 밥, 찌개, 고기 그런 걸 먹는 게 진리거든요. 평범하게. 난 특별한 게 좋거든. 왜 웃어? 생각보다 요리 잘하네. 오이랑 호박도 구분 못할 것 같이 생겨가지고. 뭐? 아, 내가 어딜 봐서. 아, 왜 그렇게 쳐다봐? 내가 그렇게 멋있어? 하긴 원래 요리 잘하는 남자가 여자들한테 인기가 좀 많긴 하지. 다른 여자들한테도 많이 해줬어요? 당연하지.
끝내주지. 내가 원래 이런 사람이야. 기회만 되면 잘난 척은. 유학했다면서요. 그럼 당연히 이 정도는 해야지. 유학할 때도 요리는 안 했어. 굶어 죽을지언정 손 다칠 위험이 있는 건 절대 안 했거든. 생각해보니까 요리해준 여잔 네가 처음이네. 많이 해줬다면서요. 그러니까 남기지 말고 많이 먹어. 받아. 묘야. 얘기도 못하고 급하게 나왔어. 먼저 간다고? 좀만 기다리면 학교에서 되는데. 일이 생겼어. 오늘 밤새 실습 결과 지켜봐야 될 것 같아서. 그래, 그럼 먼저 가라. 괜찮아. 눈을 감고 들어가 투명한 빗방울들이 날 대신에 귓가에 사랑한다 속삭이는 수줍은 이 노래로 거리 가득 작은 우산 속 연인처럼 나의 손잡고 어디든 걷고 싶어 온몸이 다쳐져도 좋은 걸 사랑은 빛처럼 포근했던 봄처럼 나를 꿈꾸게 해 눈이 닿는 초하류가 많이 있는 그런 정원에 가서 찍은 사진들을 좀 가지고 왔습니다. 그리고 오늘 내준 프린트는 우리가 한 6개월 정도 한국에 있는 뭐하냐? 그 외국 자료들을 모아다가 조사를 해가지고 논문을 하나 만들었는데 수업 중. 수업 들어간다고 10분 전에 말했잖아요. 야, 그럼 필히 내 생각 해야겠다. 왜요? 그래야 안 좋을 거 아니야. 미안. 그럼 집중이 안 되나? 오늘은 뭐 찍어요? 무슨 컨셉이에요? 여행. 우리 나중에 여행이나 갈래? 세상에서 제일 뜨거운 과일은 천도복숭아?
need love? 몇 번이고 너에게 말하고 싶어. 사랑해. 그 겨울처럼 너를 사랑해. 유이. 소녀시대 유나. 애프터 스프레이 유이. 자, 유나, 유이. 하나, 둘, 셋. 우리 유나 씨도 이승기 씨가 개인적으로 굉장히 좋아한다고 지난번에 나와서 말씀하시잖아요, 그렇죠? 오늘 화면 보면은 뭐야? 농사꾼이야? 근데 왜 자기 얼굴 사진 없는 거지? 머리 좋아, 머리 좋아. 자, 다음! 최고의 훈남들이에요! 찬양하는 남자들. 이승기, 장근석. 자, 하나, 둘, 셋! 저거 이승기냐, 장근석이냐? 장근석 씨, 외모로만 봤을 때, 외모로만. 딱 외모만 봤을 때, 누구랑 소개팅 할래요? 누구랑 소개팅 할래요? 이승기랑 소개팅 할래요? 아, 뭐야, 이거? 애야? 계속 연락이 안 돼서 궁금하고 걱정돼요. 연락해줘요. Ik står her som en halvfeit gud. 양파볶음, 양파무침, 양파장아찌. Arbeider jeg stille 양파가 고혈압에 좋다는데 제가 아줌마 고혈압 왕창 낮춰드릴게요. dersom hun er et strøv og så. 이건 몰랐지롱. Dersom hun er et strøg og så. 나 진짜 차인 거예요? 나쁜 놈. 네가 그럴 줄 알았어. 진정성이랑은 쥐똥만큼 넘는 놈. 진짜 무슨 일 있는 건 아니겠지. Verden vil betas, juggel blitt stas. Folket vil ikke dras mot det som står mellom strøkene. Jeg svarer den som spør. Allting er som før. Der er alltid plass til en pose. 저 양반 참 좋네.